প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। হক্কল ভালা আছইন নি? আমার দেশ বিদেশর ভাই বন্ধু অকল, হক্কলরে আমন্ত্রণ জানাইরাম আমরার অখনকুর অউ ভিডিও দেখার লাগি। ই ভিডিও খুবই সুন্দর একটা পরিবেশে আমরা আপনারারে দেখাইরাম। আমরা যত সময় পর্যন্ত নাম কইতাম না, অত সময় পর্যন্ত দেখি আপনারা চিনইন নি। এর ভিতরে 1 মিনিটর ভিতরে যদি চিনিয়া থাকইন, তাইলে আপনারা কমেন্ট করউক্কা, ই জাগা কুনখান। যাই হোক, তারপরেও আমরা কইলিরাম, যেহেতু ক্যাপশনো নাম লেখিয়া দিলাইছি, এই জাগাটা অইলো গিয়া সিলেটর ঐতিহ্যবাহী শাহী ঈদগাহ। আপনারা জানইন যে সিলেটর সবচাইতে বড় ঈদর জামাত যে জাগাত অয়, অউ জাগার নাম অইলো গি ঐতিহ্যবাহী শাহী ঈদগাহ। অউ শাহী ঈদগাহর ভিডিও আমরা আপনারারে দিরাম। আপনারা অনেকেউ অনেক দিন থাকি আমরার গেছে চাইরা যে ঈদর জামাত, দুইটা জামাত ঈদর অইলো না, পবিত্র রমজানর ঈদ এবং কুরবানির ঈদ, দুইও ঈদর জামাত মহামারী করোনার লাগি বন্ধ, কিন্তু ঈদগাহর অবস্থা এবং পরিস্থিতি কিতা একটু দেখাইলে আমরা খুশি অইমু। আমরা অউ ধারাবাহিকতায় আজকে ঈদগাহর পরিস্থিতি এবং অবস্থা দেখাইরাম। আপনারা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর প্রিয় ভাই বন্ধু অকল, আপনারা মন থাকি আমরার চ্যানেলরে ভালা পাইন, আমারে ভালা পাইন, আমরা দাবি করমু ভিডিওটা শেয়ার করউক্কা এবং লিঙ্কটা সবরে পৌঁছাইয়া দেউক্কা। সিলেটর সৌন্দর্যরে বিশ্বর দরবারো তুলিয়া দেওয়ার চেষ্টা করউক্কা এবং আমরারে পরামর্শ দেউক্কা। আপনারার পরামর্শ লইয়া আমরা সবসময় আগুয়াইয়া যাইরাম। নজরুল ইসলাম ভাই লেখছেন, hello. Thank you Nazrul ভাই কমেন্ট করার লাগি। যদি শেয়ার করইন, আমি আপনার গেছে খুশি এবং কৃতজ্ঞ। আশা করি শেয়ার করবা। এটা দেখরা শাহী ঈদগাহর সুন্দর একটা পুষ্কুনি। এখান বেশ সুন্দর করি সাজাইয়া রাখা অইছে মানুষ বওয়ার লাগি, সময় কাটানির লাগি। ঈদর দুই জমাত বাদে সারা বছর অউখানো কিন্তু মানষে বিনোদন করইন এবং সময় কাটাইন। বিকালবেলায় আইলে নারী, পুরুষ, শিশু, বাচ্চা সহ সবউ থাকইন। আপনারা দেখছইন, এর আগে আমরা বিকালবেলার দৃশ্য আপনারারে দেখাইছি। আর আজকে আমরা দেখাইরাম একটু সকালবেলার দৃশ্য, মানে দুপুরবেলার দৃশ্য। দুপুরবেলায় কিলা থাকে। অউ দেখউক্কা, রাত্রের গুন্ডা যারা, তারা কিন্তু খুব রেস্ট নিরা। রাত্রে তো তারা খুব ব্যস্ত থাকইন, এরলাগি তারা কিন্তু রেস্টো, তাও শাহী ঈদগাহর গেইটো তারা শান্তিতে ঠান্ডার মাঝে আইয়া ঘুমাইছইন। তারারে ডিস্টার্ব করি লাভ নাই, তারা ঘুমাউক্কা। আমরার প্রবাসী ভাই বন্ধু যারা আছইন, বাংলাদেশর তারা এবং বিদেশর তারা, কতটুক ব্যবধান আপনারা দেখলা। বাংলাদেশর কুত্তা হয়তো অনেকদিন থাকি মিস কররা, দেখছইন না, আজকে দেখিয়া হয়তো অনেকটা ভালা লাগবো। বহুত দিন পরে বাংলাদেশর কুত্তাও দেখলা। যাই হোক, বাংলাদেশর সব কিছুর প্রতি আমরা বাঙালি অকলর টান, পৃথিবীর যে দেশো যাইন না কেনে সবরউ টান থাকে। আশা করমু আপনারা অউ সুন্দর দৃশ্যটা উপভোগ করউক্কা এবং মন মজাইয়া আপনার কমেন্ট লেখউক্কা এবং ইচ্ছা মতো একটু শেয়ার করউক্কা। লিঙ্কটা একটু বেজান বেজান বন্ধু বান্ধব গেছে পাঠাইয়া দেউক্কা। আমরা সিলেটর ম্যাগাজিন টিভি থাকি আজকে আর দৃশ্য আছে, অগুলা আপনারারে আজকে দেখাইমু। আপনারা লগে থাকবা, শেয়ার করবা, সবরে দেখার সুযোগ করিয়া দিবা। তো যাই হোক, ভাই সাব অকল কিলা লাগের আপনারা একটু আমরারে জানাইলে আমরা খুশি অইমু। আপনারা যারা আছইন, যারা আইবা, আপনারা সবে শেয়ার করবা। আমরা আশা কররাম আমরা ছোট্ট একটা ভিডিও 5-6 মিনিটর দিয়া শেষ করিলিমু। অলরেডি 3 মিনিট আমরা দেখাইলিছি। আচ্ছা, আরেকটা বিষয় যেটা কইতাম, সিলেটর বর্তমান মেয়র আরিফুল হক চৌধুরী সিলেটর উন্নয়নর লাগি একবারে পাগল অইগেছইন। দুমসে উন্নয়ন কররা, আপনারা জানইন। এবং প্রতিদিনউ তাইন মাঠো নিজে কাম করইন। যানজট নিরসন, সিলেটর সৌন্দর্য বাড়ানি সহ যা আছে ছড়াগুলারে পার্কর মতো বানাইরা, বিনোদন করার লাগি, মানুষ বওয়ার লাগি সুন্দর সুন্দর ব্রিজ কররা ছড়ার পারে দিয়া। আমরা দেখছি, গতকালকেও একটা দেখাইছি সিলেটর পাঠানটিলা গোয়াবাড়ি থাকি। অউ দেখউক্কা সিলেটর শাহী ঈদগাহ, ঈদগাহর বাউন্ডারিটা যেটা আছে সীমানা, চতুর্দিকে ঈদগাহর রাস্তা রইছে, আর মাঝখানো অইলো গি শাহী ঈদগাহ। ঈদগাহর সীমানার কাজ চলের অলরেডি, খুবই সুন্দর করি কাজ চলের। এর আগে যত নেতৃবৃন্দ আইছইন, কেউ কিন্তু কাম করাইছইন না, শাহী ঈদগাহর সৌন্দর্যর দিকে তাকাইছইন না। কিন্তু আমরার মেয়র এবার সিলেটর শাহী ঈদগাহ নিয়া বহুত চিন্তা কররা এবং সৌন্দর্য বাড়ানির লাগি বহুত চেষ্টা কররা এবং ইতিমধ্যে কাজও চলের, আপনারা দেখরা। তো আমরা আশা কররাম আপনারা দেশ বিদেশো যারা আছইন, এই বিষয়টা দেখিয়া আপনারা কমেন্ট করবা এবং শেয়ার করবা। সিলেটর magazine YouTube channel একমাত্র চ্যানেল যেটা থাকি আমার সিলেটর ভাই বন্ধু অকলরে আমরা সব ধরনর দৃশ্য দেখানির চেষ্টা করিয়া যাইরাম। তবে বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকল যারা আছইন, তারার লাগি মূলত আমরা ই ভিডিওগুলা করিয়া থাকি এবং তারারে চিন্তা করিয়াও কিন্তু আমরা প্রত্যেকটা ভিডিও কিন্তু তৈরি করি। আপনারা দেখো কত সুন্দর পরিবেশ, কাজ কমপ্লিট অই গেলে আরও সুন্দর অইবো। তো কাজ কমপ্লিট অওয়ার সাথে সাথে আমরা আপনারারে দেখাইমু ইনশাল্লাহ আরও কিছু দৃশ্য। চাচা, কিতা করইন বা? বাড়ি কুন জাগাত আপনার? অনো নি? তাই না ফালাইন না নু? ইনো ফালাইলে নু জই যাইবো। মাছে খায় নি? ও আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। চাচা গাছ লাইছইন মাছে খাওয়ার লাগি, ও দেখউক্কা মাছে খাইলার, আসলেও খাইলার। সুন্দর সুন্দর মাছ আছে ইখানর মাঝে। ইটা ঘাস খানি চাচা। সিলেট শাহী ঈদগাহ কুন জাগাত? হ্যাঁ, আমি কইরাম। আব্দুল জালিল ভাই, ইটা কুন জাগাত? এবং কাউসার মিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। এরপরে সাদউদ্দিন লেখছইন, নাইস, সাদ ভাই, নাইস। নজরুল ইসলাম। ইটা অইলো গি সিলেটর শাহী ঈদগাহ। ইটা অবস্থিত অইলো গি সিলেট বালুচর যাওয়ার যে রাস্তা আছে, সাপ্লাই থাকি বালুচর যাওয়ার রাস্তা, আবার জিন্দাবাজার থাকি আপনে বালুচর যাইতা পারবা এবং নাইরপুল থাকি আপনে পূর্ব দিকে আইলে এই রাস্তাটা পাইবা। ইটা সহজ রাস্তা অইলো গিয়া আম্বরখানা থাকি সুজা ওদিকে এবং বালুচর থাকি টিলাগড় অইয়া বালুচর থাকি আম্বরখানা রোডে আইলে পাইলিবা শাহী ঈদগাহ। এবং আপনে আম্বরখানা থাকি যদি শাহপরান যাইতা চাইন, শাহজালাল থাকি শাহপরান যাইতা চাইন, তাইলে পাইবা শাহী ঈদগাহ। ও শাহী ঈদগাহ, শাহী ঈদগাহ চতুর্দিকে কিন্তু রাস্তা, আর মাঝদোখান অইলো গি শাহী ঈদগাহর সীমানা। আপনারাও দেখউক্কা, ইতিমধ্যে অনেক মেয়েরাও আইছইন, তারা বেশিরভাগ বিকাল টাইমে তারা থাকইন, কিন্তু আজকে এই মুহূর্তে তারা আইয়া হাঁটাহাঁটি কররা। যখন বিকাল অইবো তখন আরও বেশি আপনারা দেখবা। দেখরা নি? খুবই সুন্দর প্রাকৃতিক দৃশ্য, খুবই সুন্দর মনোরম পরিবেশ এবং একটা পুষ্কুনি আছে, সব মিলাইয়া অসাধারণ। যে পুষ্কুনিটা দেখাইলাম, গেটটা দেখাইলাম এবং উন্নয়নর কাজ যেটাও আপনারা বুঝতা পাররা। শামীম আহমেদ ভাই, ভাই আগে এখানে রোজ বেড়াইতে যাইতাম, এখন কই শামীম ভাই, আপনে আইন না কেনে? কাউসার আহমদ ভাইয়া কলকাতা বেড়াতে আসেন, অবশ্যই কলকাতা আইমু, দেশর অবস্থা ভালা অউক, আইলে ইনশাআল্লাহ কলকাতার কিছু ভিডিও বানাইমু, আপনারা সহযোগিতা করবা। যখন আইমু কলকাতা তখন অবশ্যই আপনারার লগে যোগাযোগ অইবো। বাংলাদেশ অনেক সুন্দর লাগছে ঈদগাহ সাগর শাহ। ধন্যবাদ সাগর ভাই, অসংখ্য ধন্যবাদ। সুন্দর এখনো অইছে না, তবে সুন্দর অর। তবে প্রাকৃতিক পরিবেশ খুবই সুন্দর, খুবই চমৎকার। ও দেখউক্কা, বাউন্ডারির কাজটা অওয়ার পরে যখন লাইটিং করা অইবো, তখন কমপ্লিট অওয়ার পরে তখন কিন্তু আমরা সন্ধ্যার সময় লাইভ দিমু, তখন বুঝতা পারবা সৌন্দর্য কারে কয়। আমরার মাননীয় মেয়র মহোদয় কিন্তু খুব সুন্দর করার লাগি চেষ্টা করা এবং মিনার দিছলা। আপনারা দেখছইন এই যে অনেক উঁচু মিনার ইটা শাহী ঈদগার। এবং যে পার্ক লাগানো ওখানেও আছে, বওয়া যাইবো, বওয়ার সুবিধা আছে, মানুষের সময় কাটানির লাগি সুবিধা করা অইছে। এবং শাহী ঈদগার মূল জাগাটা অইলো গি ও জাগা, ও দেখউক্কা শাহী ঈদগার মূল জাগা, অনো অইলো গি শাহী ঈদগার নামাজ অয়। প্রিয় দর্শক শ্রোতা, আমরা আপনারারে এখন যে ভিডিওটা দিরাম, আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাও কিন্তু আমরার গেছে সার্থকতা। সিলেটের magazine YouTube channel থাকি আমরা আপনারারে সবসময় চেষ্টা করি ও ধরনের ভিডিও দিতাম। সিলেটের ইতিহাস, ঐতিহ্য এবং সৌন্দর্য, বিনোদন সহ সব ধরনের তথ্যভিত্তিক নিউজ কিন্তু আমরা আপনারার গেছে তুলিয়া ধরি। ইনশাআল্লাহ, এই মুহূর্তে আপনারা যেটা দেখলা, এটাও সিলেটের ঐতিহ্যবাহী এবং ইতিহাস সিলেটর শাহী ঈদগাহ। আশা করি আপনারা দেশ বিদেশো যারা আছইন, অবশ্যই অবশ্যই আপনারা অনেকটা আনন্দিত এবং এটা দেখে অনেক খুশি। শাহী ঈদগাহ জনাব এম সাইফুর রহমান, মাননীয় অর্থ পরিকল্পনা মন্ত্রণালয়, গণপ্রজাতন্ত্রী বাংলাদেশ, তারিখ 18 ডিসেম্বর 2003 খ্রিস্টাব্দে, 4 পৌষ 1410, বাস্তবায়ন জেলা পরিষদ। এই যে কিছু উন্নয়নের কাজ অইছিল মাননীয় সাবেক অর্থমন্ত্রী মহোদয় সাইফুর রহমান থাকাকালীন অবস্থায়। এই যে অনেকে আইয়া নিরাই বইয়া তারা সময় কাটায়, দেখা যায় নি? খুবই চমৎকার। প্রচণ্ড গরম যখন থাকে, তখন কিন্তু সব ওইখানে আইয়া একটু হাওয়া খাইন এবং ঠান্ডা উপভোগ করেন গরমের মাঝে। এবং অনেক সময় জোড়া জোড়া অইয়া আইন, এটা আসলে ঠিক নায়। এটা হলো গিয়ে শাহী ঈদগাহ, এটা আসলে পারিবারিকভাবে এই শাহী ঈদগাত সময় কাটানো, এটা আমরা মনে করি বেটার। পারিবারিকভাবে, মানে পরিবার পরিজন লইয়া আইয়া, এর চাইতে বাইরে যদি অন্য কেউ আয়, তে এটা খারাপ লাগে। আপনারা ও দেখউক্কা, একটা ছেলে একটা মেয়ে, তারা ক্যামেরা দেখিয়া একটু দূর অই গেছে, পয়লা কিন্তু ক্লোজ আছিল। যাই হোক, জানলাম না আসলে তারা কোন বিষয়। তবে আমরা মনে করি এটা যেহেতু শাহী ঈদগাহ একটা জামাতর জায়গা, নামাজের জায়গা, এখানো আসলে পরিবার পরিজন নিয়া সুস্থ মস্তিষ্কে এখানো আইয়া বেড়ানির দরকার, এর বাইরে কিচ্ছু না। আমরা খুশি অইমু, দায়িত্বশীল যারা আছইন এই বিষয়টা একটু সুদৃষ্টি দিবা এবং প্রশাসনের একটু তৎপর থাকলে যদি মাঝে মাঝে আইয়া একটু ইনকোয়ারি করইন, আসলে কে কোন উদ্দেশ্যে এখানো আইছইন বেড়ানির লাগি, আমরার মনে হয় ভালো অইবো, আমরাও খুশি অইমু। সুফিয়ান খান ভাই, আমি আইয়া দেখা অইবো। খাড়া, খাড়াও, খাড়া। ওকে, আসেন, আমি আছি বয়স কত সময়। আইলে দেখা অইবো না ইনশাল্লাহ, আউক্কা। সুফিয়ান ভাই, এরপরে শামীম আহমেদ কমেন্ট কাটিলিছইন, জুবায়ের কাটিলিছইন। যাই হোক, উন্নয়নর কাজ চলের, ও দেখউক্কা, এই সাইডর কাজ মোটামুটি এবং সুন্দর ডিজাইন করা অইছে। এই কাজগুলা কমপ্লিট, রং, লাইটিং সব কিছু হওয়ার পরে কিন্তু আরও সুন্দর ইচ্ছা দেখা দিব। আর আমরা যে বিষয়টা, যারাও আমরা এখানে বেড়াইতে আইমু, আমরা একটু শিথিল চিন্তা ভাবনা থাকতে অইবো, ভালা চিন্তা ভাবনা থাকতে অইবো। পরিবার পরিজন বাচ্চা কাচ্চা নিয়া আমরা আইতাম পারমু, কিন্তু এর বাইরে আমরা যে অনেক জায়গাত দেখি প্রেমিক প্রেমিকা বা এই ধরনের জুটি না হওয়াটাও ভালা। মাঝে মাঝে যদি পুলিশ তৎপর থাকে যে আসলে এই ধরনের কেউ এখানে বইয়া আইয়া তারা সময় কাটাননি, এটা আসলে একটু খারাপও লাগে। আশা করমু এই বিষয়টা একটু সুদৃষ্টি দিবা। সবাই ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, ভিডিওটা সবরে শেয়ার করি দিবা। লগে আছলাম আমি আমির হোসেন সাগর, আবারও দেখা অইবো, কথা অইবো, নিরাপদে থাকইন, আল্লাহ হাফেজ। যাই হোক, আমরা আপনারারে এক নজরে শাহী ঈদগার রাস্তাটা হয়তো দেখাইলি, যেহেতু আমরা অত সময় দেখাইলিছি। অনেক শাহী ঈদগার ভাই বন্ধু আছইন, রাস্তাও দেখতা চাইবা বা খুশি অইবা, কাম চলের ওদোগে। আমরা শাহী ঈদগার রাস্তাটাও দেখাইলাই আপনারারে। ওদের তো আমরা শাহী ঈদগার মূল রাস্তাত আইলাম, জানেন? এক নজরে শাহী ঈদগাহ দেখি। প্রিয় ভিউয়ার্স, আল্লাহ হাফেজ।